วัสดีครับผม คนอีสานบ้านคนเมืองครับ มื้อนี้มาเบิ่งมื้อจูดบั้งไฟครับผม จูดมื้อวานนี้แห่ครับ มื้อนี้สิมีหมอลำวง ลำวงย้อนยุคพร้อมครับ เทิงการจูดบั้งไฟพร้อมครับ ครับ เบิ่งบรรยากาศครับ ยอดครับ ครับ เป็นบรรยากาศ เป็นไงครับทางนี้ เห็นปะ เป็นไงครับ เป็นไงครับ ก็เลยกินต้มบักแก่ ก็เลยกินต้มบักแก่ครับ โอ้ ครับผม ขอบคุณครับ สุดยอดเลยครับผม เด็ดลงไปทีละร้อย เด็ดต้มแล้วเดียว จะเป็นปลาอะไรบ้าง มันอาจจะบ่ได้ยินเสียงคักปานใดนะครับเด้อ เพราะว่าเครื่องเสียงเขาเปิดดังแฮงดีขนาด เหล้าป๊อก เหล้าป๊อกครับ โอ้ เหล้าป๊อก ขออนุญาตเจ็ดฟอยนะครับ รวมดาวเจ้าเวหาอยู่ไหมครับ รวมดาวเจ้าเวหาเอามาแล้วด้านหน้านะครับ สงกรานต์บ้านนานะครับ สงกรานต์บ้านนาครับผม รวมดาวเจ้าเวหาบนเวทีเลยนะครับ จังหวัดระเบงไทยธรรมดา ใกล้ถึงท้ายคนสุดท้ายนะครับเด้อ แต่ว่าม่วนกับม่วนเป็นมากนะครับเด้อ เอ้า โอ้ สาวครับผม ประเพณีไทยเมื่อสมัยครั้งเก่าก่อน เป็นแดดก็พวงมา โอ้ เดี๋ยว เมื่อคืนกันหนักคือเมื่อคืนครับ ไปอยู่ เบาดีๆ กับบ้าอยู่ครับ ไปทางไหนบุ ขอบพระคุณมากมายครับ ขอบคุณสำหรับรอบนี้นะครับ ครูไทยไหล ครูไทยไหลอยู่ไหนครับ ครูไทยไหลครับ มายังครับ ครูไทยไหลอยู่ไหนเนาะ ชั่วโมงสุดท้ายนะครับ ขออนุญาตเตรียมตัวนะครับ น้องเคหรือเปล่า พี่โอม พี่โอม ขออนุญาตเตรียมตัวก่อนนะครับ ขออนุญาตเตรียมตัวก่อนนะครับ ชูมือด้วยครับ ชูมือด้วย ครูไทยไหลครับ พี่โอม โอ้ มาแล้ว ครูไทยไหลมาแล้วครับ พี่โอมมาแล้ว พี่แซคมาแล้วนะครับ มาแล้วครับ ตามน้องกลับสารคามนะครับ ตามน้องกลับสารคาม แซวครับ คักขนาดครับ โอ้ ของเจ้าเองบ่ ขออนุญาตเตรียมตัวนะครับ ทีมงาน นี่ครับ คิดได้ครับ กำลังตายอยู่นะครับ เครื่องเสียงของตับเท้าด้วยครับ นี่ครับ เพิ่นเฮ็ดเครื่องเสียงพร้อมด้วยครับ โอ้ กินได้นะครับ ลำโพงชุดนี้ใช่ป่ะ โอ้ เดี๋ยวครับ เดี๋ยวสิไปม่วนกันอยู่บ้านครับ เครื่องเสียงชุดนี้แหละครับ นี่ครับ ผู้มิก เพิ่นเป็น เพิ่นเป็นผู้จัดการ มีเวทีฮ้านหมอลำ เพิ่นเฮ็ดเกี่ยวกับอันนี้ครับ ทางการแสดงครับ เพิ่นเป็นเครื่องเสียงครับ ไปครับ ราคากันเองครับ ราคาบ่แพง ครับ ครับผม ม่วนๆๆ อยก็ขึ้นจุดแล้วครับ นะครับ บั้งไฟบูชา บ่มีเดิมพัน บ่มีหยังครับปีนี้ แค่จุดบูชา ขนาดบั้งปืนครับผม บั้ง 3 นิ้ว ท่อ 3 นิ้วครับ บั้งปืน ฮะ อยู่ไส ว่ามันสิมาอยู่บ่ เขาเจ้ามาแต่มื้อเช้า คือพิธีการล้างงูเจาะงูนะครับ ครับ รถเครื่องเสียงจอดเล่นกัน วัยรุ่นเพิ่นก็สนุกสนานกันครับผม ม่วนๆ ครับ อย่าเล่นคักเลยครับ บ้านชนไทย บ้านนี่แห่นะครับ ได้รถเครื่องเสียงเล่นนำกัน เขาก็มาเถื่อนบักอาหารนะ อ้อนกลัวเงินมันเท่าไหร่นะ ทอนให้นะ 800 กว่าบาท ปาดที่โทครับผม สาวสักน้อย นี่ครับ นี่ครับ บั้งไฟที่ผมก็สิจูดคือกัน เนาะ เออ นี่ครับ หนองช้าง หนองแก่นทรายจังซี่แหละครับ นี่ครับ ตั้งชื่อบ้านไปเลย หนองใหญ่จริง ๆ ออกคลิปบ่ ออกคลิปบ่ อีหยังบาดที่นี่ อะไรมันแห้ง มือมันแห้งอยู่ดิ มันสิแตกสิพื้น โอ้ย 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 บ่ มันแบบ ครับ ไปกันแล้ว ขึ้นฮ้านแล้วครับ ครับ ไปกันแล้ว ขึ้นฮ้านแล้ว ครับ ไปเบิ่งบรรยากาศครับ รอบๆ เต้นบ่เต้นกันไป โอ้ย ม่วนคักครับผม เบิ่งข้างๆ ทางครับผม โอ้ย นะครับ คักขนาดครับผม นะครับ เบิ่งเอาครับ เบิ่งเอา กวนๆ ครับผม เบิ่งครับ เบิ่ง ผู้สาวทางบ้านกันเลย ครับ เบิ่งกันละเล่นนะครับ เสียง บรรยากาศรอบๆ ครับ ได้เวลาแล้วครับผม ใกล้จะจุดแล้วครับ ครับ เริ่มแล้วครับ เริ่มแล้ว เริ่มบั้งไฟที่ขึ้นฮ้าน เริ่มสิจุดแล้วนะครับผม วนครับผม มาจุดบั้งไฟ เป็ดนะครับผม ม่วนนะครับ เล่นแบบนี้นะครับ ม่วนๆ ครับผม ขอบคุณหลายครับ ติดตามช่องคนอีสานนะครับเด้อ ขอให้อยู่ดีมีแฮงทุกคนครับผม สวัสดีครับ ครับ โอ้ ลงเล่นน้ำเลยครับ ครับผม ขอให้อยู่ดีมีแฮงทุกคนครับผม สวัสดีครับ